3, 2, 1. 안녕하세요. 오늘은 S넷 하스 연결 방법에 대해서 빠르게 알아볼게요. 먼저 HASS는 홈 어플리케이션 스마트 서비스를 뜻하며 제품 품질 이력을 관리하는 시스템이에요. 하스 프로그램과 연동하기 위해서는 몇 가지 준비물이 필요합니다. 먼저 스마트 기기에 대해서 알아보면 삼성 제품만 가능합니다. 아이폰은 지원하지 않습니다. 운영체제는 안드로이드 5.0 이상으로 2015년 이후에 나온 스마트 기기를 구비하시거나 그 전에 기기라도 업데이트만 완료하셨다면 사용 가능합니다. 두 번째로 컨버터에 대해서 알아보겠습니다. 컨버터는 지금 보시는 두 종류의 컨버터에서만 가능하며 사진과 같이 통신선과 전원선을 잘 구분해서 연결해 주시면 됩니다. 이제 엠비스와 하스 프로그램을 연결하는 작업 해볼게요. 어플은 두 가지 모두 해주셔야 하는데 QR코드를 인식해서 설치해 주시거나 QR이 어려우신 분들은 본문의 링크 타고 다운받아 주세요. 자세한 방법은 처음에 다운로드 버튼 클릭해 주시고 그리고 실행 목록에서 APK 확장자로 된 프로그램 실행, 다음에는 열기 누르시고 실행이 되었다면 앱 사용 중에만 허용 클릭. 설치가 완료되었다면 이제 로그인 해주세요. 로그인 완료되면 다음에는 감리 연장 조회 클릭하고 감리 대상은 전체 클릭하고 권한 설정 후 조회를 눌러주세요. 이제 실내기를 클릭하시면 됩니다. 그리고 CPAC 하스 클릭해주시고 시작을 누르기 전에 컨버터를 연결해 볼게요. 다음에 보여드릴 건 QR코드를 인식하면 보이는 영상이에요. 컨버터는 자석 소재라서 쉽게 달라붙는 걸 확인할 수 있을 거예요. 터미널 블럭에 F1과 F2 단자를 찾아서 파란 선과 빨간 선 연결해 주시기 바랍니다. 그리고 핸드폰에 연결을 하면 컨버터 연결이 완료됩니다. 물리적인 컨버터 연결 완료했고 다시 어플에서 보면 설치 정보를 확인하고 시작. 연결 방식은 유선으로 선택하고 다음에 스마트 인스톨 시작을 누르시면 됩니다. 그 후에 약 10분 정도 기다려주시면 리포트 결과를 확인할 수 있습니다. 그리고 장비의 설치 정보를 입력해 주셔야 하는데요. 5가지의 항목을 정확히 입력해 주시고 다음을 눌러주세요. 인스톨 작업까지 완료해 주셨다면 설치한 장비의 사진이나 동영상을 찍어 주셔야 합니다. 촬영 후 올리게 되면 파일에 대한 구분을 해주시면 되고요. 사진이나 동영상이 올바르게 올라갔는지 확인해 주시고 하단에 보내기를 클릭해 주세요. 알림창이 나오면 확인을 눌러주시고 두 번째 알림창에 나오면 1, 2, 3단계 모두 체크해 주시고 확인을 눌러주시면 끝입니다. 그리고 다음에 자료는 설치 이후 후속 조치에 대한 내용이나 자주 물어보시는 FAQ 그리고 에어코드에 대한 정보와 ESI 연락처를 내용 하단에 올려놨으니 궁금하실 때 한번 찾아보시길 바랍니다. 감사합니다. 여기까지 S넷 하스 설치에 대한 내용이었습니다.